హలో గాయస్, గుడ్ మార్నింగ్. ఈరోజు మనము చర్చిలో ఏ విధంగా ఈ మైక్ సెట్ యూజింగ్ మిక్సర్ ఎలా కనెక్ట్ చేయాలి, ఎలా లైవ్ ఇవ్వాలనే విషయాల గురించి మాట్లాడుకున్నాము. మొట్టమొదటిగా ఇది మిక్సరు, ఇది స్పీకరు, దానికి సంబంధించిన వైర్లు ఏ విధంగా కనెక్ట్ చేయాలి నేను మొత్తం మాట్లాడుకున్నాము. మొట్టమొదటిగా మనము ఈ మిక్సర్ పవర్ సప్లైకి కనెక్ట్ చేసి ఆన్ చేసుకోవాలి. ఆన్ బటన్ ఇక్కడ ఉంటుంది, ఆన్ ఆఫ్ బటన్ ఇక్కడ ఉంటుంది. ఆన్ చేసుకోవాలి. ఆ తర్వాత దీని గురించి మాట్లాడుకున్నట్లయితే ఇక్కడ ఇది 10 పిన్ మిక్సరు. దీంట్లో ఇక్కడ మైక్స్ పెట్టుకోవాలి. మైక్ అని ఉంది, ఇక్కడ లైన్ అని ఉంది. ఇవి ఇన్పుట్స్, దీంట్లో నుంచి అవుట్పుట్స్ ఇక్కడ చూడొచ్చు మనము. అవుట్పుట్ ఎల్ఆర్ అని ఉంది, అవుట్పుట్స్ ఇవి కంట్రోల్ నాబ్స్. ఇవన్నీ కంట్రోల్ నాబ్స్. మనం సౌండ్ ఎక్కియాలి తగ్గియాలి అనుకుంటే దీన్ని యూస్ చేస్తాము. మొట్టమొదటిగా కార్డ్లెస్ మైక్ ఏ విధంగా కనెక్ట్ చేయాలి మిక్సర్కి కార్డ్లెస్ మైక్ కానీ కార్డు మైక్ కానీ ఏ విధంగా కనెక్ట్ చేయాలి అనుకుంటే, మొట్టమొదటిగా ఇది రిసీవర్, కార్డ్లెస్ మైక్ రిసీవర్. దీనికి కూడా పవర్ కనెక్షన్ తీసుకోవాలి. పవర్ కనెక్షన్ తీసుకొని ఆన్ ఆఫ్ బటన్, రిసీవర్ ఆన్ ఆఫ్ బటన్ ఆన్ చేసుకోవాలి. పవర్ కనెక్షన్ ఎక్కడ ఇవ్వాలి, అడాప్టర్ అంటే ఇక్కడ 12 వోల్ట్ DC అని ఇక్కడ మనకు కనబడుతుంది. 12 వోల్ట్ DC అందులో ఇవ్వాలి. ఆ తర్వాత ఇక్కడ ఉన్న చూస్తే మనకి ఇక్కడ అవుట్పుట్ మిక్స్ టు అవుట్ అని, ఇక్కడ మిక్స్ టు అవుట్ ఇట్లా. ఈ మిక్స్ టు అవుట్లో నుంచి ఇక్కడ మిక్సర్కి ఇక్కడ మైక్లోకి రావాలి. ఇప్పుడు నేను కనెక్ట్ చేస్తాను. మిక్స్ టు అవుట్ అయిన దాంట్లో నుంచి 6.5 mm జాక్ అది ఒక్కటి పెట్టాలి. ఇంకా దీనికి ఇంకొక సైడ్ ఉన్నది, ఇది కూడా 6.5 mm జాకే. దీన్ని మైక్లో పెట్టాలి, లైన్ ఇన్లో పెట్టాలి. ఈ కేబుల్ అనేది 2 రకాలుగా పనిచేస్తుంది. ఇప్పుడు 2 రకాలుగా ఉంటుంది. ఒకటి 6.5 mm జాక్. ఇది సేమ్ అదేవిధంగా XLR మేల్ అనేది కూడా ఉంటుంది. XLR మేల్ కూడా మీకు చూపిస్తాను. ఇది XLR మేల్ కేబుల్. ఈ 2 కేబుల్లో ఏ కేబుల్ అయినా కూడా మనం వాడచ్చు అవుట్ ఇవ్వడానికి. ఇప్పుడు ప్రస్తుతానికైతే నేను 2 మేల్ కేబుల్స్ వాడుతున్నాను. 6.5 mm మేల్. ఇక్కడ లైన్ ఇన్ అని ఉంది కదా, దాంట్లో లైన్ ఇవ్వాలి. నేను సెకండ్ ఛానల్ ఎంచుకున్నాను. సెకండ్ ఛానల్ లైవ్ ఇవ్వాలి. ఇక్కడ దీంట్లో అతి ముఖ్యంగా గుర్తుంచుకోవాల్సిన విషయం, అహూజా మిక్సర్లో నుంచి అవుట్పుట్ ఇవ్వాలి. అవుట్పుట్ మన స్పీకర్కి, చిన్న స్పీకర్కి అవుట్పుట్ ఎలా ఇవ్వాలో చూసుకున్నాం. ఇప్పుడు సేమ్ ఇదే విధంగా ఇంకొక చిన్న కేబుల్, జాక్ టు జాక్ అంటారు దీన్ని. ఇది జాక్ టు జాక్ 6.5 mm జాక్. ఈ 6.5 mm జాక్ని ఈ అవుట్పుట్ పైన ప్యానల్ ఉంది కదా, అవుట్పుట్ ప్యానల్లో 2 ఉన్నాయి. ఇది 6.5 mm మేల్ జాక్ అయితే, ఇది 6.5 mm ఫిమేల్ జాక్. అదేవిధంగా ఇది XLR మేల్ జాక్. ఇది కాబట్టి మనము కన్ఫ్యూజన్ లేకుండా 6.5 mm అంటే 6.5 mm జాక్ మేల్ జాక్ని ఈ అవుట్పుట్ ప్యానల్లో పెట్టాలి. మనం L యూస్ చేసుకోవచ్చు, R యూస్ చేసుకోవచ్చు. 2 స్పీకర్ కనెక్ట్ చేసినప్పుడు వీలుగా LR అని ఉంది. నేనైతే ప్రస్తుతానికి L యూస్ చేస్తున్నాను. L అవుట్పుట్ అంటే సిగ్నల్ ఇప్పుడు మిక్సర్లో నుంచి స్పీకర్కి రావడానికి మనము ప్రయత్నం చేస్తున్నాం. Lలో పెట్టాను. ఇంకొక ఎండ్, దీనికి ఇంకొక ఎండ్ ఈ చిన్న స్పీకర్లో, ఇక్కడ చూపిస్తాను. చిన్న స్పీకర్లో వెనకాల యాక్స్ అని ఉంటుంది. ఈ యాక్స్ లోపల పెట్టాలి. ఇది ఆన్ చేసుకోవాలి. ఇది యాక్స్లో పెట్టాను, ఆన్ చేసుకోవాలి. ఆ తర్వాత మైక్ 1 యాక్స్ అని ఉంటుంది. ఒకసారి చూడవచ్చు మీరు, మైక్ 1 యాక్స్. ఈ మైక్ 1 యాక్స్ని మనకెంత సౌండ్ కావాలో అంత సౌండ్ పెట్టుకోవాలి. ఇంకొక ముఖ్యమైన విషయం ఏమంటే, ఇక్కడ ఎల్కి కానీ ఆర్కి కానీ ఏదానికైతే కనెక్ట్ చేసామో సేమ్ దాని కింద ఉన్న మాస్టర్ సౌండ్ని మనం పెంచుకోవాల్సింది. ఇక్కడ లెఫ్ట్ రైట్ అని చూడవచ్చు. మనం లెఫ్ట్కి కనెక్ట్ చేసాం కాబట్టి లెఫ్ట్ అనేది నేను ఇంక్రీజ్ చేస్తున్నాను. అప్పుడు ఏమవుతుందంటే
మైక్లో మాట్లాడినది రిసీవర్ రిసీవ్ చేసుకుంటుంది. మనం కనెక్ట్ చేసిన వైర్ నుంచి ఈ మిక్సర్కి వస్తుంది. ఈ మిక్సర్ నుంచి అవుట్పుట్ స్పీకర్కి వస్తుంది. ఇక్కడ మనం ఇవన్నీ చూడొచ్చు. ఇవన్నీ ఏం చేయాలంటే ఇక్కడ ఆన్ చేసుకోవాలి. ఇక్కడ ఆన్ ఆఫ్ బటన్ ఉంటుంది. ఆన్ ఆఫ్ బటన్ లోపలికి ప్రెస్ చేస్తే ఆన్, లోపలికి ప్రెస్ చేస్తే ఆన్, బయటికి అంటే డబల్ ప్రెస్ చేస్తే ఇది అప్ అవుతుంది. అప్ అవుతే ఆఫ్ అని అర్థం. ఇప్పుడు ఆన్ చేస్తున్నాము. ఆ తర్వాత మళ్ళీ ఒక్కొక్క సింగిల్ ఛానల్కి ఒక్కొక్కటి సౌండ్ బార్స్ ఉంటుంది. వాల్యూమ్ కంట్రోల్ బార్స్ ఉంటుంది. ఈ వాల్యూమ్ కంట్రోల్ బార్స్ని మ్యాక్సిమం ఈ -5 వరకు లేదంటే -10 వరకు పెట్టుకోవచ్చు. ఈ ముఖ్యంగా దీంట్లో ఈ అన్ని నాబ్స్ల్లో గమనించాల్సింది ఏమంటే ఈ గెయిన్ అనేది కంపల్సరీగా ఆన్లో ఉండాలి. ఈ 0లో ఉంటే 10 dBలో ఉంటే సౌండ్ రాదు. మినిమం 20, 30లో పెట్టుకొని మనము మిగతావన్నీ కంట్రోల్ చేసుకోవడానికి అవకాశం ఉంటుంది. ఇది ఆన్ చేసాము, ఇది సౌండ్ ఎక్కించాము, ఇది సౌండ్ ఎక్కించాము, ఇది సౌండ్ ఎక్కించాము, ఇది సౌండ్ ఎక్కించాము. ఈ అన్నీ ఆన్ చేస్తేనే మనకు సౌండ్ వస్తుంది. ఇంకొక వాయిస్ కంట్రోల్లో కూడా ఇంకొక సౌండ్ సిస్టమ్ సౌండ్ ఎక్కించుకోవడానికి ఇది కూడా దోహదపడుతుంది. ఇది కూడా ఆన్లోనే ఉండాలి. ఇప్పుడు చూడండి, ఒక సౌండ్ రావాలి అంటే కనెక్షన్స్తో పాటు మనము కంట్రోల్స్ కూడా యూజ్ చేయాలి. ఒకటి ఇది సౌండ్ ఎక్కియాలి, ఈ తర్వాత ఈ బార్ సౌండ్ ఎక్కియాలి, ఈ బార్ సౌండ్ ఎక్కియాలి, ఈ రిసీవర్లో ఈ బార్ AB దీనికి సౌండ్ ఎక్కియాలి. ఆ తర్వాత ఈ స్పీకర్లో ఇది కూడా యాక్స్ దాని కింద సౌండ్ ఎక్కియాల్సి ఉంటుంది. ఒకసారి చెక్ చేద్దాం. హలో చెక్, హలోలియా చెక్, ప్రైజ్ లార్డ్, హలోలియా చెక్. ఇది సౌండ్ ఎక్కించుకోవడానికి తగ్గించుకోవడానికి ఇది ప్రైజ్ లార్డ్. ఇంకొక విషయము, దీంట్లో ఎఫెక్ట్స్ యాడ్ చేయడానికి, ఎఫెక్ట్స్ అనేది మనకి మీరు చూస్తున్నారు, ఎఫెక్ట్స్ యాడ్ చేయడానికి సేమ్ మళ్ళీ ఆన్ చేసుకోవాలి. ఆన్ చేసుకుంటే లైట్ వస్తుంది. కన్ఫర్మేషన్ కోసము రిపీట్ డిలే అనేది ఉంటుంది. రిపీట్ అంటే మన వాయిస్ని రిపీట్ చేస్తుంది. డిలే అంటే మన వాయిస్ని డిలే చేస్తుంది. మిల్లీ సెకండ్స్లో డిలే చేస్తుంది. ఎన్ని మిల్లీ సెకండ్స్లో డిలే చేస్తుంది అనేది ఇది డిలే ఇండికేటర్. మీరు ఫస్ట్ ఇండికేటర్లో పెడితే డిలే 30 to 60 to 300 మిల్లీ సెకండ్స్ అనేది డిలే వస్తుంది. మనము ఇది 4లో లేదంటే ఇది 6లో పెట్టుకొని ఇది మిడిల్లో పెట్టుకుంటే సరిపోతుంది. ఒకసారి మాట్లాడు. చెక్, హలోలియా, హలో చెక్, ప్రైజ్ లార్డ్, హలోలియా. మీరు చూడవచ్చు, ఈ ఎఫెక్ట్స్ రావడానికి 2 కంట్రోల్స్ అవసరమవుతాయి. మనం ఆన్ చేసుకోవడం అవసరమవుతాయి. ఫస్ట్గా ఇదే లైన్లో మనం ఏదైతే మైక్ కనెక్ట్ చేసామో ఆ మైక్ కనెక్ట్ చేసిన లైన్లో ఎఫెక్ట్స్ అని ఉన్నాయి కదండి, యాక్స్ టు ఎఫెక్ట్ అనేది. ఆ యాక్స్ టు ఎఫెక్ట్ అనేది ఈ బటన్కి కింద పేరు ఉంటుంది. ఇప్పుడు మీరు చూసినట్లయితే ఇది గెయిన్కి కింద, బటన్కి కింద గెయిన్ అని ఉంది. ఇప్పుడు ఈ బటన్ గెయిన్ పెంచాలంటే ఇది పెంచాలి. అదేవిధంగా మనము ఎఫెక్ట్స్ సౌండ్ రావాలి అంటే ఈ ఎఫెక్ట్స్ ఆన్ చేసుకోవాలి. ఎఫెక్ట్స్ అంటే ఇది సెకండ్ బటన్. ఈ బటన్ని కంపల్సరీగా ఆన్ చేసుకోవాలి. మాట్లాడు. హలోలియా, ప్రైజ్ లార్డ్. ఇప్పుడు చూడండి, మళ్ళీ మాట్లాడు. హలోలియా. ఇప్పుడు రావట్లేదు. అదే మనం ఇప్పుడు చూసినట్లయితే హలోలియా, ప్రైజ్ లార్డ్. ఇప్పుడు ఎఫెక్ట్స్ వస్తున్నాయి. మనం ఎఫెక్ట్స్ ఇంకా పెంచుకోవాలనుకుంటే ఇక్కడన్నా పెంచుకోవచ్చు. ఇవి స్టాండర్డ్గా ఉంటాయి. ఆ ఎఫెక్ట్స్ సౌండ్ తగ్గియాలా పెంచాలా అనేది ఇది ఉంటుంది. సేమ్ అదేవిధంగా ఇది ఉంటుంది. మనం బేసికల్గా ఇన్స్ట్రుమెంట్లకి ఈ ఎఫెక్ట్స్ అనేవి వాడం. ఎఫెక్ట్ అని వాడడం. బెస్ట్ యూజ్ ఆఫ్ మిక్సర్ ఎట్లా ఉంటుందంటే, మైక్ 1 to 43V ఫోటాన్ సప్లై ఉన్న ప్రతి ఒక్కటి కూడా మైక్కు వాడితే అవి ఎఫెక్టివ్గా యూజ్ అవుతుంది. 5 తర్వాత నుంచి 9/10 అంటే 10 వరకు మనము ఇన్స్ట్రుమెంట్లకు వాడితే ఇన్స్ట్రుమెంట్లకు సరిపోతుంది. ఇన్స్ట్రుమెంట్లకి మనము ఈ ఎఫెక్ట్స్ అన్నీ కూడా బంద్ చేస్తాము. ఎందుకోసం అంటే అవి రిథమ్ మళ్ళీ డిలే కాకుండా అదే విధంగా కాకుండా వస్తుంది. మైక్లు ఎప్పుడు కూడా 1 to 4 ఉన్న ఛానల్స్కి వాడితేనే అది ఎఫెక్టివ్గా యూజ్ అవుతుందో మనం చూడాలి. ఇంకోటి ఇది చెప్పు, ఇది ఉంది స్పీకర్, ఇదే కాకుండా స్ట్రేంజర్కి ఏది పెట్టినా ఒకటే సౌండ్. ఓకే, ఈ స్పీకర్ మనం వాడుకున్నాము. చర్చికి పెట్టేటప్పుడు ఈ స్పీకర్ అవైలబుల్గా లేనప్పుడు ఏం చేయాలంటే ఇదే పిన్నుని తీసుకెళ్ళి మిక్సర్లో యాక్స్లో అని ఇవ్వాలి. ఇక్కడ చాలా ముఖ్యమైన విషయం ఏమంటే, 1 మైక్ ఉంటుంది, 2 మైక్ ఉంటుంది, ఇక్కడ ఇంకొకటి యాక్స్ ఉంటుంది. ఈ యాక్స్ అనేది కంపల్సరీగా ఈ లైన్ అవుట్ అనేది, దీన్ని లైన్ అవుట్ అంటారు.
దీంట్లో నుంచి మిక్సర్లో నుంచి స్పీకర్కి వస్తుంది కాబట్టి దీన్ని లైన్ అవుట్ అంటారు. ఈ లైన్ అవుట్ అనేది కంపల్సరీగా యాక్స్లోనే ఉండాలి. అది చిన్న స్పీకర్ కానీ పెద్ద స్పీకర్ కానీ యాక్స్లోనే ఉండాలి. యాక్స్లో ఉండి మనం ఏదైతే యాక్స్కి పెట్టామో ఆ యాక్స్ సౌండ్ అనేది పెంచుకోవాలి. అప్పుడే మనకు స్పీకర్లో నుంచి ఈ సౌండ్ అనేది వస్తుంది. ఆ తర్వాత ఈ మిక్సర్లో నుంచి లైవ్కి ఏ విధంగా కనెక్ట్ ఇవ్వాలి అని అంటే, లైన్ అవుట్ ఏ విధంగా అయితే ఇచ్చామో అదేవిధంగా ఈ దీంట్లో నుంచి సౌండ్ అనేది లైవ్కి ఇవ్వడానికి కూడా మనకి అవకాశం ఉంది. దానికోసం మనము ఫోన్స్ను వాడుతున్నాం. హెడ్ ఫోన్స్ అని కదా, ఈ హెడ్ ఫోన్స్ జాక్ను వాడుతున్నాము. దీనికి కూడా ఇది 6.5 mm ఫిమేల్ జాక్. మన దగ్గర కేబుల్ ఉంటుంది. ఈ విధంగా కేబుల్ ఉంటుంది. 6.5 mm మేల్ జాక్ను మనం దీనికి వాడుతున్నాము. ఎప్పుడైతే దానికి కనెక్ట్ చేసి సౌండ్ పెట్టామో మినిమం 7 to 8 మనం వాడుకోవచ్చు. ఆ తర్వాత ఒక ఎండు మేల్ అయితే ఇంకొక ఎండు మనం చూసిన విధంగా ఇంకొక మేల్ టు మేల్ జాక్ను లైవ్ కోసం వాడచ్చు. మనము ఇది ప్రాసెస్ కావడానికి సెల్లో మంచి క్వాలిటీ రావడానికి ఐరిగ్ వాడుతున్నాము. ఐరిగ్ కనెక్ట్ చేసి ఇది సెల్కి కనెక్ట్ చేయాలి. ఇది 3.5 mm జాక్. ఈ 3.5 mm జాక్ని మనం సెల్కి కనెక్ట్ చేయాల్సి ఉంటుంది. కనెక్ట్ చేసిన వెంటనే మనం వాయిస్ స్టార్ట్ అయింది మనకి అని ఎప్పుడైతే అనుకుంటామో అప్పుడు మనము లైవ్లో ఒకసారి చెక్ చేయాలి. లైవ్లో చెక్ చేసి లేదు అది రాలేదు, సౌండ్ రాలేదంటే కొన్నిసార్లు ఏమవుతుందంటే ఈ జాక్లో ఉన్న లిడ్స్ ప్రాబ్లం వల్ల కూడా రాకపోవచ్చు. అప్పుడు కదిలివ్వాలి, అంటే మామూలుగా కరెక్ట్గా ఇన్సర్ట్ చేయడం కానీ అట్లా చేయాలి. దాన్ని లైవ్లో చెక్ చేసిన తర్వాత చూడాలి. ఒక్కొక్కసారి సౌండ్ కూడా తక్కువ ఉంటుంది. రాకుంటే సౌండ్ చెక్ చేయాలి, లేదంటే ఈ కేబుల్ అన్నా చేంజ్ చేయడానికి ప్రయత్నం చేయాలి. దీనికి జాక్ టు జాక్ వాడాలి కంపల్సరీగా. ఐరిగ్కి 6.5 mm ఫిమేల్ జాక్ ఉంటుంది కాబట్టి జాక్ టు జాక్ మనం వాడితే మనకి ఈ లైవ్ వచ్చేది కూడా కరెక్ట్గా వస్తుంది. ఓకే, థ్యాంక్ యూ.